لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤިޔާމަތްދުވަހަށް އީމާންވުން، އެ މައުޟޫޢުގަ އެ ދުވަހާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ޖެހޭ ކަންތައްތައް ބަޔާންވެގެން މިދަނީ. އެގޮތުން ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތައް މިހާރު ކުރިއަށް މިދަނީ. ވަރަށް ގިނަ ޢަލާމާތްތައް ބަޔާންވެގެން ހިނގައްޖެ. އެގޮތުން ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، كثرة التجارة، ވިޔަފާރިތައް ގިނަވެގެން ދިޔުން. ވިޔަފާރިތައް ގިނަވެގެން ދިޔުން. ސަބަބަކީ ފަހު ޒަމާނުގަ މީސްތަކުން ދުނިޔަވީ ކަންތައްތަކާ ބޮޑަށް މަޝްޣޫލުވެގެން ދާނެ. ދީނީ ކަންތައްތަކާ މާބޮޑު އަޅާލުމެއް ނުހުންނާނެ. ދުނިޔެއާގެން ގިނަ މީހުންތައް އުޅެމުން ދާނެ. ދުނިޔޭގެ ފަހަތުން ދުނިޔޭގެ ދަޅަތަކަށް ހެއްލި، ދުނިޔަވީ މުދާތައް އެއްކުރުމުގަ މަޝްޣޫލުވެ އުޅޭނެ ގިނަ މީހުން. އެގޮތުން ވިޔަފާރި އެއީ މީސްތަކުން މުދާ ހޯދުމަށްޓަކާ އޮތް އެންމެ ބޮޑު އެއް ވަސީލަތް. އެގޮތުން މީސްތަކުން ވިޔަފާރީގަ ގިނަ ބަޔަކު މަޝްޣޫލުވެގެން ދާނެ. ވިޔަފާރިތައް ގިނަވެގެން ދާނެ ފަހު ޒަމާނުގަ ޤިޔާމަތާ ކައިރިވީމާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، من أشراط الساعة أن يفشو المال ويكثر وتفشو التجارة. ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގައި ވަނީ، أن يفشو المال، މުދާ ގިނަވެގެން ދިޔުން. މުދާ ފެތުރި، މުދާ ޢާއްމުވެ، މުދާ ގިނަވެގެން ދިޔުން، އެއީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެކޭ އެއީ. މީސްތަކުން ތަނަވަސްވެގެން ދިޔުން، މީސްތަކުންގެ އަތްމަތި ތަނަވަސްވެގެން ދިޔުން. މުދާ ގިނަވުމަކީ ޢާއްމު ގޮތެއްގަ ﷲ މަތިން މީހާ ހަނދުމަ ނައްތާލާ ކަމެއް. އެއީ ދުނިޔޭގެ އިމްތިޙާނުތަކުގެ ތެރެއިން އެއް އިމްތިޙާނު ކަމުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފަވޭ މުދާ. إنما أموالكم وأولادكم فتنة. މުދަލާ ދަރިންނަކީ އެއީ އިމްތިޙާނެކޭ އެއީ. ތިޔަބައިމީހުންނަށްޓަކާ ﷲ ލެއްވި އިމްތިޙާނެކޭ އެއީ. މުދާ ލިބިއްޖެ ކަމުގަ ވާނަމަ، މުދާ އަތްމަތީގަ ގިނަވެއްޖެ ކަމުގަ ވާނަމަ، އިމްތިޙާނު ކުރިމަތިވީ އެ ހިސާބުން. އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ ފަހަރަށް ފެނިގެން ދާނެ، މުދާ މާ ގިނަ ވެއްޖިއްޔާ، ދީނީ ކަންތައްތަކަށް މީހާ ދުރުވެގެން ދޭ. އަތްމަތި ތަނަވަސްވީމާ، ދީނީ ކަންތައްތަކާ ދުރުވެގެން ދޭ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރައްވާފަވޭ، ތިމަން ކަލޭގެފާނު އެއްގޮތަކަށްވެސް ބިރުފުޅެއް ނުގަންނަވަމޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ފަގީރުކަމެއް އައިސްދާނެތީއޭ. އެހެނެއްކަމަކު، ތިމަން ކަލޭގެފާނު ބިރުފުޅު ގަންނަނީ ތިޔަބައިމީހުންގެ މައްޗަށް މުއްސަނދިކަމެއް އަތުވެގެން ހިނގައިދާނެ ކަމަށްޓަކައޭ. އެކަމުގެ ސަބަބުން ދީނީ ކަންތައްތައް މަތިން، ﷲ މަތިން މީސްތަކުން ހަނދުމަ ނެތިގެން އެބަދޭ. ފަހު ޒަމާނުގަ މީސްތަކުންގެ އަތްމަތި ތަނަވަސްވެގެން ދާނެ، މުދާ ގިނަވެގެން ދާނެ، އެކަމުގެ ނަތީޖާއަކަށް ވެގެން ދާނެ މީސްތަކުން ދީނާ ދުރަށް ދިޔުން. ދީނީ ކަންތައްތަކާ ދުރަށް ދިޔުން، ﷲ މަތިން މީސްތަކުން އެއްކޮށް ހަނދުމަ ނެތިގެން ދިޔުން. ސަބަބަކީ މުދާ ގިނަވީމާ، ދެން މީހާޔަށް ހީވެގެން ދާނެ، ދެން ތިމަންނަގެ މައްޗަކަށް ދެން ނެތޭ އެއްވެސް ބާރެއް. ތިމަންނަށް ދެން މިހާރު ނުވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ޤާރޫނު އެއީ ﷲ މުދާ ދެއްވި އެކަކު އެއީ. އޭނައަށްވެސް ވީ ހަމަ އެހެން. މީސްތަކުން ނަސޭހަތް ދެމުން ދިޔަ، ﷲ ތިބާއަށް ދެއްވާފަ ތިވާ މުދަލުން ތިބާ ހޭދަކޮށްބަލާށޭ، ޞަދަޤާތްކޮށްބަލާށޭ، އާޚިރަތް މަތިން ހަނދުމަ ނައްތާނުލާށޭ. ދުނިޔަވީ ހިއްސާ ހަނދާން ނައްތާނުލާށޭ. ﷲ ދެއްވި މުދަލުން އޭނަ ގަބޫލެއް ނުކުރޭ ﷲ ދެއްވި މުދާ ކަމަކަށް. އޭނަ ބުނީ، إنما أوتيته على علم. މީ ތިމަންނަގެ ކިބާގަ ހުރި ހުނަރެއްގެ ސަބަބުން ތިމަންނައަށް ލިބިފައިވާ މުދަލޭ ތިމަން. މީ ތިމަންނަގެ މޮޅުކަމުން ތިމަންނައަށް ލިބިފަ ހުރި އެއްޗިއްސޭ މީ. މީ މުދާވެރިވީމާ ވާ ގޮތް ގިނަ މީހުންނަށް. ދެން ވަރަށް ބޮޑު ނަސީބެއް އެއީ، ވަރަށް ބޮޑު ތައުފީގެއް އެއީ، މުދާ ލިބި، އެ މުދާ ރަނގަޅު ގޮތުގަ ހޭދަ ކުރުމުގެ ތައުފީގު އެ މީހާ ލިބިގެން ދިޔުން. އެއީ ވަރަށް ބޮޑު ނަސީބެއް، ވަރަށް ބޮޑު ތައުފީގެއް އެއީ. ގިޔާމަތްދުވަހުގެ އެންމެ ވަރުގަދަޔަށް ސުވާލު ކުރެވޭ އެއްކަންތައް މީ މުދަލާ ބެހޭ ގޮތުން. މުދަލާ ބެހޭ ގޮތުން ވަރަށް ވަރުގަދަޔަށް ސުވާލު ކުރެވޭނެ. އެއީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައިވޭ، ގިޔާމަތްދުވަހުގަ މީހާގެ ފައިތިލަ ހުރިތަނުން ގުޑުވާވެސް ނުލެވޭނެ، ހަތަރު ކަމަކާ މެދުގަ އޭނާއާ ސުވާލު ކުރެވިއްޖައުމަށް ދާންދެން. އޭގެ ތެރެއިން އެއްކަމަކީ މުދަލާ ބެހޭ ގޮތުން. އެ މުދާ ހޯދި ގޮތާ، އެ މުދާ ޚަރަދު ކުރި ގޮތާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ. އެހެންކަމުން މުދަލަކީ ވަރަށް ބޮޑު އިމްތިޙާނެއް. އެ އިމްތިޙާނުން ކާމިޔާބުވެގެން މިދަނީ ވަރަށް މަދު ބައެއް. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، ގިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގައި ވަނީ މުދާ ޢާއްމުވެ، މުދާ ގިނަވެގެން ދިޔުން، وتفشو التجارة، އަދި ވިޔަފާރިތައް ގިނަވެގެން ދިޔުން. ވިޔަފާރިތައް ގިނަވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ ތެރެއަށް ބަލާލީމަ އަޅުގަނޑުމެން އެނގެން ދާނެ. ހަމަ ދުވަހެއް ދުވަހަކަށް މިހިރަ ދަނީ ހަމަ ވިޔަފާރިތައް ގިނަވަމުން. ހަމަ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ ވިޔަފާރިއެއް ފެށޭތޯ. އަދި ބަނގުރޫޓު ވިޔަސް ވިޔަފާރިއެއް ފަށާލެވޭތޯ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ. މިރަށް އަހަރެމެންގެ ތެރޭގަ އަހަރެމެން މި ރަށުގަވެސް ފިހާރަތައް އޮތްވަރު. މީހުންގެ އާބާދީގެ ނިސްބަތުން ވެސް މާ ގިނަ ވިޔަފާރިތައް. ގިޔާމަތުގެ ޢަލާމާތްތައް މިހިރީ. ކިހާ ބޮޑު ތެދެއް އަހަރެމެންނަށް އަހަރެމެންގެ ލޯމަތިން މިހިރަ ފެނިގެން ދަނީ. އަނެއް ޢަލާމާތެއް ގޮތުގަ ބަޔާން ކުރައްވަނީ ޢިލްމުވެރިން، كثرة الزلازل، ބިންހެލުންތައް ގިނަވެގެން ދިޔުން. ފަހު ޒަމާނުގަ ބިންހެލުންތައް ގިނަވާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ ގިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. ޙަޤީޤަތުގަ މި ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވަނީ މީސްތަކުންނަށް ﷲގެ މަތިން ހަނދުމަކޮށްދެއްވުމަށްޓަކާ. މީސްތަކުން އެނބުރި އެކަލާނގެ ދީނަށް ރުޖޫޢަވޭތޯ. ކަލަކު ވޮޑިގެންވާކަން މީސްތަކުންނަށް ހާމަކޮށްދެއްވުމަށްޓަކާ މިކަންކަން ﷲ މެދުވެރި ކުރައްވަނީ. އެކަމަކުވެސް ހަމަ ނުލަފާ މީހުން އިތުރަށް ނުބައިވެގެން ދާތަން މި ފެންނަނީ. ނުލަފާ މީހުން ހަމަ އިތުރަށް ނުބައިވެގެން ދާތަން މިހިރަ ފެންނަނީ. ޒަލްޒަލާތައް ވަރަށް ގިނަ މިހާރު. ވަރަށް ގިނަ މިހާރު. ކުރީ ޒަމާނުގަ އެހާ ބޮޑަކަށް ތަޞައްވަރު ކުރެވިފައިވާ ކަންތައްތަކެއް ވެސް ނޫން މިއެއް. ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ މިކަހަލަ ކަމެއް ހިނގާފައެއް ނެތް. އެކަމަކު މިހާރު މިކަހަލަ ކަމެއް ނުހިނގާ ދުވަހެއް، ނުހިނގާ ހަފްތާއެއް، ނުހިނގާ މަހެއް މަދު. ޒަލްޒަލާތައް މިހިރީ ގިނަވެފަ. މި ގިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا تقوم الساعة حتى تكثر الزلازل. ގިޔާމަތެއް ޤާއިމެއް ނުވާނެ ޒަލްޒަލާތައް ގިނަވެއްޖައުމަށް ދާންދެން. އަދި އެންމެ ފަހުން ވެސް އޮތީ ވަރުގަދަ ހެލުމެއް. އެ ހެލުމުގަ ބިންގަނޑު ކުނޑި ކުނޑިވެގެން ދާނެ. އެއީ އެންމެ ފަހުގެ ހެލުން އެއީ. އެ ހެލުމަށް އިޝާރަތް ކުރައްވާފަ އޮތީ ޙައްޖު ސޫރަތުގަ. ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. ގިޔާމަތް ކައިރިވީމާ، ނުވަތަ ގިޔާމަތް ވާންވީމާ، ނުވަތަ ގިޔާމަތް ވާ ވަގުތުގަ އެ ބިމަށް އެ އަންނަ ހެލުމަކީ އެއީ ބިރު ބޮޑުވެގެންވާ ހެލުމެކޭ އެއީ. އެއީ އެންމެ ވަރުގަދަ ހެލުން އެއީ. އެ ބިމުގެ އަޑީގަ ހުރި އެއްޗިތައް ބޭރަށް އުކާލާނެ ބިންގަނޑު. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها. އެ ބިމަށް އަންނަ އެންމެ ފަހުގެ ހެލުން އެއީ. އެ ހެލުމުގަ އެ ބިންގަނޑުގެ އެތެރޭގަ ހުރި ޚަޒާނާތަކަށް ދާންދެން އެ ބިންގަނޑު ބޭރަށް އުކާލާނެ. އަދި އިންސާނާ ހައިރާންވެގެން ގޮސް ބުނާނެ މި ވަނީ ކިހިނެއްބާއޭ؟ އައީ އެންމެ ފަހުގެ ހެލުން އެއީ. އޭގެ ކުރިއަށް ބައިވަރު ހެލުންތައް އަންނާނެ، ހެލުންތައް ގިނަވެގެން ދާނެ. ބިންހެލުންތައް ގިނަވެގެން ދާނެ. އެއީ ގިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. އަނެއް ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ظهور الخسف والمسخ والقذف. ބިމަށް ގަނބައިގަތުމާ، އަދި މީސްތަކުންގެ ސިފަ ބަދަލުވުމާ، އަދި އުޑުން ހިލައިގެ ވާރޭ ވެއްސެވުން ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތަކުގެ ތެރޭގަ. ބިމަށް އެކި ހިސާބުތަކުން މީހުންތައް ގަނބައިގަނެގެން ދާނެ. މިހާރުވެސް މި އަންނަ ބިންހެލުންތަކުގަވެސް އެތައް ބަޔަކު ގަނބައިގަނެގެން އެބަދޭ. މިއަދި ފަހު ޒަމާނުގެ މީ ފާހަގަ ކުރެވިގެންދާ ކަމެއް މީ. ބިމަށް ބަޔަކު ގަނބައިގަނެގެން ދިޔުން، އަދި ބަޔަކު ޖަނަވާރުތަކެއްގެ ސިފަޔަށް ބަދަލުވެގެން ދިޔުން، އަދި ބައެއްގެ މައްޗަށް ﷲ އުޑުން ހިލައިގެ ވާރޭ ވެއްސެވުން ފަހު ޒަމާނުގަ. ބައެއް ރިވާޔަތްތަކުގަ އައިސް އެބަހުރި، ބަޔަކު މީހުން ރޭގަނޑު މިޔުޒިކު ކުޅެ ރާބޮއެ މަސްތުވެގެން ތިބެ ނަށާ ހަދާނެތޭ، އަދި އެމީހުން އެކަން ނިންމާފަ ގޮސް އެމީހުން އެރޭ ނިދާނެތޭ، ހެނދުނު ހޭލާއިރުގަ އޭގެ ތެރެއިން އެއްބަޔަކު ތިބޭނީ ރާމާމަކުނުތަކަކަށް ބަދަލުވެފައޭ، އަނެއްބަޔަކު ތިބޭނީ އޫރުތަކަކަށް ބަދަލުވެފައޭ. މި އުއްމަތުގަ އެކަން ހިނގާނެ. ބަނޫ އިސްރާއީލް މީހުންގެ ތެރޭގަ އެކަން ހިނގާފަ ވަނީ، މި އުއްމަތުގަ ވެސް އެކަން ހިނގާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. އަދި ހަމަ އެފަދައިން އުޑުން ބައެއްގެ މައްޗަށް ހިލައިގެ ވާރޭ ވެއްސަވާނެ. އެކަން ވެސް އޮތީ ކުރީގަ ވެފަ. ލޫޠު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީސްތަކުންގެ މައްޗަށް ﷲ ވަނީ އުޑުން ހިލައިގެ ވާރޭ ވެއްސަވާފަ. މާ ދުރު ކަމެއް ނޫން އެއީކީއެއް. ﷲ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަވެވޮޑިގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، يكون في آخر هذه الأمة خسف ومسخ وقذف. ޙަދީޘްފުޅު ކުރަނީ މި އުއްމަތުގެ ފަހުކޮޅުގަ އެބަހީ ޤިޔާމަތް ކައިރިވީމާ، މި އުއްމަތުގަ އަންނާނެތޭ ބިމަށް ގަނބައިގަތުމަކާ، އަދި ސިފަ ބަދަލުވުމަކާ، އަދި އުޑުން ހިލައިގެ ވާރޭ ވެއްސެވުމެއް އަންނާނެ އަދި. އެއީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ ޢަލާމާތެއް. އަނެއް ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ذهاب الصالحين، ހެޔޮލަފާ މީހުންތައް ދުނިޔެއިން ދިޔުން. ހެޔޮލަފާ މީހުންތައް. ހެޔޮލަފާ މީހުން ދުނިޔޭގަ ތިބުމަކީ އެއީ ވަރަށް ބޮޑު ރަޙްމަތެއް. ސަބަބަކީ ހެޔޮލަފާ މީހުން ދުނިޔޭގަ ތިބިހާ ހިނދަކު ޤިޔާމަތެއް ޤާއިމެއް ނުކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކިހާ ބޮޑު ރަޙްމަތެއް. ނުބައި މީހުން ކިތަންމެ ނުލަފާވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ ބައެއްގެ ތެރޭގެ ހެޔޮލަފާ ބަޔަކު، ﷲ ގެ ދީނަށް ގޮވާލަން ތިބި ހެޔޮލަފާ ބަޔަކު ތިބިހާ ހިނދަކު، ﷲ ޤިޔާމަތެއް ޤާއިމެއް ނުކުރައްވަވާނެ. އަދި މީސްތަކުން އެއްކޮށް ޢާއްމުވެގެން ދާ ފަދަ ޢަޒާބެއްވެސް ނުފޮނުއްވަވާނެ. އެ ބައެއްގެ ތެރޭގަ މީސްތަކުން އިޞްލާޙު ކުރުމަށްޓަކާ ހެޔޮލަފާ ބަޔަކު ތިބިހާ ހިނދަކު. އެކަމަކު އެމީހުންނަށް މަލާމާތޭ ކުރަނީ މީސްތަކުން. އެމީހުންނަކަށް ނުވިސްނޭ މި މީހުންކޮޅު ތިބީމަ ކަމެއް ﷲ ގެ ކޯފާ ނައިސް މިއޮތީ. އެ ހެޔޮލަފާ މީހުންކޮޅު އެއްކޮށް ގޮއްސި ކަމުގަ ވާނަމަ، ﷲ ގެ ކޯފާއެއް ދުރެއް ނޫން. ދުރެއް ނޫން ކޯފާއެއް. އެއީ ހެޔޮލަފާ މީހުންކޮޅު ﷲ ގެ ދީނަށް ގޮވާލަން ތިބި، މީސްތަކުން އިޞްލާޙު ކުރަން މަސައްކަތްކުރަމުންދާ މީހުންތަކެއް އެ ބައެއްގެ ތެރޭގަ ތިބި ކަމުގަ ވާނަމަ، އެ ބައެއްގެ ތެރެއަކަށް ﷲ ޢަޒާބެއް ނުފޮނުއްވަވާނެ، އަދި ފޮނުއްވާނެ ކަމުގަ ވާނަމަ، އެ ބަޔަކު ﷲ ނެރުއްވަވާނެ އެތަނުން. ކުރީގެ ޤައުމުގެ މީސްތަކުން ﷲ ހަލާކު ކުރައްވާފަ ވަނީ، ކީރިތި ޤުރުއާނުގައި މިސާލުތައް ﷲ ވަނީ ގެންނަވާފަ. އެއިން ކޮންމެ ޤައުމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވަން ވުމުން، އެ ނަބިއްޔަކަށް ނުވަތަ އެ ރަސޫލަކަށް ﷲ އެބަ އަންގަވާ މިރޭ ފަތިސް ވަގުތު ރަށުން ނިކުމެވަޑައިގަންނަވާށޭ ތަބާވި މީހުންކޮޅު ގޮވައިގެން. ތަބާވި މީހުންކޮޅު ގޮވައިގެން ފަތިހު ނިކުމެވަޑައިގަންނަވާ ރަށުން. ހެނދުނު ކޯފާ އަންނާނެ ރަށަށް. ހެޔޮލަފާ މީހުންކޮޅު ނެރުއްވަވާނެ ﷲ. އެކަމަކު އެއީ އެ ނުބައި މީހުންގެ ނުބައިގަ ޝާމިލު ނުވެ ތިބި ހެޔޮލަފާ މީހުންކޮޅު، މީސްތަކުން އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތްކުރަމުންދާ މީހުންކޮޅު، އެ މީހުން ﷲ ސަލާމަތް ކުރައްވަވާނެ. އެކަމަކު އަދި ޚުދު ނަފްސު ރަނގަޅުކޮށްގެން މީސްތަކުން އިޞްލާޙު ކުރުމަށް މަސައްކަތް ނުކުރާ ބަޔަކު ﷲ ސަލާމަތެއް ނުކުރައްވަވާނެ. އެފަދަ މީހުން ވެސް ޢަޒާބެއް އައިއްސިޔާ އެ ޢަޒާބުގަ ޝާމިލުވެގެން ދާނެ. އެއީ ކުރީގެ ދަރުސްތަކުގަ އަޅުގަނޑު ބަޔާންކޮށްފަވާނެ. ބަނޫ އިސްރާއީލް މީހުން، އެ މީހުންގެ ތެރޭގަ ތިބި ހެޔޮލަފާ މީހުން ދެބަޔަކަށް ބެހިގެން ދިޔައީ. އެއްބަޔަކު މަސައްކަތްކުރީ އެ ނުބައި މުންކަރަށް އަރައިގަންނަން އެ އުޅުނު މީހުން އެކަމުން ސަލާމަތްކުރަން. އަނެއްބަޔަކު ތިބީ އަތް އުރާލައިގެން. އަޅައިވެސް ނުލާ. ﷲ ކޯފާ ފޮނުއްވި ހިނދުގަ އެ ނުބައި މީހުންނާ އެކުގަ އެ ނުބައި ކަންތައް މަނާ ކުރަން މަސައްކަތް ނުކުރި މީހުންކޮޅު ވެސް ޝާމިލުވެގެން ދިޔައީ. އެމަ ހެޔޮލަފާ މީހުންތައް ދުނިޔެއިން ދިޔުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބު ކައިރިވެގެންދާ ސަބަބެއް އެއީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ހެޔޮލަފާ މީހުންތައް ދުނިޔެއިން ދިޔަ ވަރަކަށް އެ މުޖުތަމަޢެއް ނުބައިވެގެން ދޭ އެބަ. އެ މުޖުތަމަޢެއް ނުބައިވެގެން އެބަ ދޭ. ހެޔޮލަފާ މީހުންކޮޅު ތިބެއްޖެ ކަމުގަ ވާނަމަ، މީސްތަކުން އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާނެ ބަޔަކު ތިބި ކަމުގަ ވާނަމަ، ކޮންމެސް ވަރަކަށް އެތަނެއްގަ ހެޔޮކަންތައް ދެމި ހުންނާނެ. އެކަމަކު ހެޔޮލަފާ މީހުންކޮޅު ދިޔައިމަ، ދެން އެތަނަކަށް ނުބައި ކަންތައް ޢާއްމުވެގެން ހިނގައިދާނެ. ހެޔޮލަފާ މީހުންކޮޅު ދިޔުން އެއީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا تقوم الساعة حتى يأخذ الله شريطته من أهل الأرض. ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޚާއްޞަ ޖަމާޢަތުގެ މީހުންކޮޅު ނުހިއްޕަވަނީހެއް. ނުވަތަ ހިއްޕަވައިފުމަށް ދާންދެން ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ. ﷲގެ ޚާއްޞަ ޖަމާޢަތުގެ މީހުންނަކީ އެއީ ކޮބާ ކޮންބައެއް؟ أي أهل الخير والدين. އެއީ ހެޔޮކަމުގެ އަހުލުވެރިން، ދީނުގެ އަހުލުވެރިން، ދީންވެރިން. އެމީހުންކޮޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވައިފުމަށް ދާންދެން ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ. ސަބަބަކީ ޤިޔާމަތް ޤާއިމް ވާނީ ބިންމަތީގަ ތިބި އެންމެ ނުބައި މަޚުލޫޤުންގެ މައްޗަށް. އެންމެ ނުބައި މަޚުލޫޤުންގެ މައްޗަށް. އަނެއް ޢަލާމާތެއް ގޮތުގަ މިއޮތީ ظهور الكاسيات العاريات. ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން ފާޅުވެގެން ދިޔުން. މާނައަކީ ނިވާކަން ކުޑަ ހެދުން އަޅާ އަންހެނުންތައް ފާޅުވުން. ނިވާކަން ކުޑަ ހެދުން އަޅާ އަންހެނުންތައް ފާޅުވުން. އެ މުސްލިމުންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ މި ޢަލާމާތްތައް މުޅިން ވެސް މި ފާހަގަވެގެން މި ދަނީ މުސްލިމުންގެ ތެރޭގަ. ސަބަބަކީ ކާފިރުންގެ ތެރެއަކަށް ނޫން ޙަދީޘްތައް އައިސް މިހިރީއެ. އެމީހުންގެ ތެރޭގަ އަބަދުވެސް އެކަންތައް ހުންނާނެ. ނިވާކަން ކުޑަ ހެދުން އަޅާ އަންހެނުންތައް ފާޅުވުން އެއީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. އެއީ އެ މަންޒަރު އަހަރެމެންނަށް މިހިރީ ފެންނަން މިހާރުވެސް އަހަރެމެން އިސްލާމީ މުޖުތަމަޢުތަކުން. ހަމަ ދުވަހެއް ދުވަހަކަށް އެމީހުންގެ އެ ހެދުންތައް އެދަނީ ކުދިވަމުން، ބާރުވަމުން، ތުނިވަމުން. ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ އުޅުން. އެއީ ކިހިނެއް؟ ޢިލްމުވެރިން ތިން ގޮތެއް ބަޔާން ކުރައްވާފައިވޭ. ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބެވޭ ތިން ގޮތެއް. އެއްގޮތަކީ ހެދުން ބާރުވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އަނެއްގޮތަކީ ހެދުން ކުރުވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އަނެއްގޮތަކީ ހެދުން ތުނިވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. މި ތިން ގޮތް ބަޔާން ކުރައްވަނީ. އެތިބީ އޭރުން ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ. އެ އަންހެނުންގެ އައުރަ ވަރަށް ބޮޑު. އަންހެނުންގެ އައުރަ ވަރަށް ބޮޑު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، صنفان من أهل النار لم أرهما، ނަރަކަވަންތަވެރިންގެ ތެރެއިން ވާ ދެ ބަޔަކު ވޭ. لم أرهما، އަދި ތިމަންކަލޭގެފާނު އެ ދެ ބައިގެ މީހުން ދެކެވަޑައެއް ނުގަންނަވަމޭ. އެބަހީ ޤިޔާމަތާ ކައިރީގަ ފާޅުވެގެން އަންނާނެ ބަޔެކޭ އެއީ. ޤިޔާމަތް ކައިރިވުމުން ފާޅުވެގެން އަންނާނެ ބަޔެކޭ އެއީ. ދެ ބައެއްގެ ވާހަކަ ބަޔާން ކުރައްވަނީ. ފުރަތަމަ ބަޔަކަށް ފާހަގަ ކުރައްވަނީ އަނިޔާވެރިން، މީސްތަކުންނަށް އަނިޔާ ކުރާ މީހުން. قوم معهم سياط كأذناب البقر يضربون بها الناس. އެއީ އެބައެއްގެ އަތުގަ ގެރީގެ ނަގޫތައް ފަދަ ހަންމުށިތައް ވާ މީހުންނޭ. އެއީ އެމީހުން މީސްތަކުންނަށް އެއިން އަނިޔާކޮށް ހަދާނެތޭ. މިހާރު އަހަރުންނަށް މި ފެންނަނީ ވީޑިއޯތަކުން އެރި ފެންނަ މީހަކު ޝަހާދަތް ކިޔާނެ އެއިން މަންޒަރެއް ފެނިއްޖިއްޔާ. މީހުންނަށް އެހެރަ އަނިޔާ ކޮށްލަނީ ކިހިނެއް އިންސާނެއް ކަން ވެސް ނުދަނެ އަނިޔާތައް ކުރާއިރުގަ. އެއީ އެމީހުން އެއީ. އެއީ ކުރީގަ މީހުން ތަޞައްވަރު ވެސް ކުރި ކަންތައްތަކެއް ނޫން އިންސާނުންނަށް އެހާ ގަދަފަދަ އަނިޔާތައް ކުރާނެ ބަޔަކު ފާޅުވެގެން އައުން. ކޮންމެއަކަސް އެފަދަ މީހުން ފާޅުވެގެން އަންނާނެ. އެއީ ފަހު ޒަމާނުގެ ޢަލާމާތެއް، ޤިޔާމަތުގެ ޢަލާމާތެއް. ދެން އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، ونساء كاسيات عاريات مائلات مميلات. ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން. އެމީހުން ތިބޭނީ ޚުދު ފިރިހެނުންނަށް ލެނބިފައޭ. އަދި ފިރިހެނުން ލަނބާނެތޭ އެމީހުންނާ ވީ ފަރާތަށް، އެމީހުންނާ ދިމާޔަށް. ފިރިހެނުންގެ ހިތްތައް ލެނބޭ ފަދަ ގޮތްގޮތަށް އެމީހުންގެ ދަޅަތައް ހުންނާނެ. އެމީހުންގެ ހަރަކާތްތައް ހުންނާނީ ފިރިހެނުންގެ ހިތްތައް އެންމެ ހެޔޮލަފާ މީހާގެ ހިތްވެސް އެމީހުންނާ ދިމާއަށް ލެނބޭ ގޮތަށޭ. އެ އަންހެނުންނަކީ، އަންހެނުންގެ ފިތުނަޔަކީ ވަރަށް ބޮޑު އެއްޗެއް ހަގީގަތުގަ. އެއީ އެންމެ ރަނގަޅު މީހުން ވެސް ޖެހިދާނެ އެ ފިތުނައިގަ. އެބަ ހުރި ޖެހިފަ ވެސް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ޝައިޠާނާއަށް މަގުފުރައްދާނުލެވުނު ހަރުދަނާ ފިރިހެނެއް އަންހެނަކަށް މަގުފުރައްދާލެވިދާނެ. އަންހެނަކަށް މަގުފުރައްދާލެވިދާނެ. އެމަ އެއީ ނުރައްކާތެރި ކަމެއް ހަގީގަތުގައި. ދެން އޭގެ ޢަޒާބު ލިބޭނެ ހަމައެކަނި ފިރިހެން މީހާ އެކަންޏެއް ނޫން. އެ އަންހެނުންގެ ވާހަކަ މިއޮތީ ބަޔާން ކުރައްވާފަ. އެއީ އެ މީހުންގެ ސަބަބުންތާ އެ ފިތުނަ އެ ނިކުތީ. އެހެންކަމުން އެ މީހުންނަށް މިއޮތީ ގަދަފަދަ ޢުޤޫބާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަ. ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަން، ނަރަކަވަންތަވެރިންގެ ތެރެއިން ވާ ދެބައެކޭ. އެއީ އޭގެ ތެރޭގަ އެއްބަޔަކީ އެއީ ހެދުން އަޅާގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން. އެއީ އެމީހުން ތިބޭނީ ޚުދު ފިރިހެނުންނަށް ލެނބިފައި، އަދި ފިރިހެނުންތައް ލަނބަން މަސައްކަތް ކުރާނެތޭ. رؤوسهن كأسنمة البخت المائلة، އެމީހުންގެ ބޯތައް ހުންނާނީ ޖަމަލުގެ ގޮންގަނޑު ހެން ހަދާފައި ހުންނާނީ ގޮތްގޮތަށް ފެށެން ފެށެނާ. މިހާރު ފެންނަނީ އަޅުގަނޑުމެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮތީ އެ އަޅާ ބުރުގާ ނުވަތަ ޖިލްބާބު މަތިން ފެށިގެން ތިރިއަށް ވައްޓާލާށޭ. يدنين عليهن من جلابيبهن. ﷲ ވަޙީ ކުރައްވަނީ، އެކަނބަލުން މަތިން ފެށިގެން ތިރިއަށް އެ ޖިލްބާބު އެލުވާލާށޭ، ވައްޓާލާށޭ. މަތިން ތިރިއަށް ވައްޓާލާ އަންގަވާފަ އޮތީ. މިހާރު އެކަމަކު އަޅުގަނޑުމެން ފެންނަނީ މައްޗަށް މިހެން އަރަމުން ދާތަން. މައްޗަށް. މި ޙަދީޘްގަ ވާގޮތަށް، رؤوسهن كأسنمة البخت المائلة، ޖަމަލު ގޮންގަނޑުހެން އެމީހުން ބޯތައް ހަދާފަ ހުންނާނެ. އެހެން ނޫންތަ މިހާރު ފެންނަނީ؟ އެގޮތަށް އެ ފެންނަނީ މިހާރު. މީ އަޅުގަނޑުމެންގެ ބަހެއް ނޫނޭ. މީ ﷲގެ ނަބިއްޔާގެ ބަސްފުޅު. މީ އެ ޒަމާނުގަ ތަޞައްވަރުވެސް ކުރެވުނު ކަންތައްތަކެއް ނޫން. މިހާރު އަޅުގަނޑުމެން މި ފެންނަނީ އެކަލޭގެފާނުގެ ބަސްފުޅުގެ ތެދުކަން. އެ ޒަމާނުގަ މީހަކު ހެދުން އަޅާ އުޅުނު ގޮތެއް ނޫން މިއެއް. މިހާރު މި ފެންނަނީ އަދި ބުރުގާ އަޅާގެން ތިބި މީހުން ވިޔަސް އެ ތިބެނީ ކިހިނެއް ބުރުގާ އަޅާގެން؟ އެއީތަ ﷲ އެންގެވި ގޮތަކީ؟ އެގޮތަކަށް ނާންގަވާ ﷲ ބުރުގާ އަޅާކަށް. އެ އެޅުމަކުން އެ މީހުންގެ އެއްވެސް ބައްޓަމެއް ވަންހަނާއެއް ނުވޭ. އަދި ކިއެއްތަ އެ މީހުން އެ މަސައްކަތް ކުރަނީ އަދި އިތުރަށް އެ މީހުންގެ ބައްޓަން ދެއްކުމަށް. ހަމަ ހުރިހާ ވަނާތަކެއް މި ހުންނަނީ ފާޅުވާން. އެއަކުން ބުރުގާގެ އެއްވެސް ކަހަލަ މަޤްޞަދެއް ޙާޞިލުވެގެނެއް ނުދާނެ. ﷲ ކީރިތި ޤުރުއާނުގަ އަމުރު ކުރައްވާފަ އޮތް ކަމެއް އެއީ. يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. އަލެ އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށާ، ކަލޭގެފާނުގެ ދަރިދަރިކަނބަލުންނަށާ، އަދި މުއުމިނު ހުރިހާ އަންހެންތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، يدنين عليهن من جلابيبهن، މަތިން ފެށިގެން ތިރިއަށް އެކަނބަލުންގެ އެ ބުރުގާތައް ވައްޓާލާށޭ، ޖިލްބާބު ދޫކޮށް، ގަޔަށް ދޫކޮށް އެލުވާލާށޭ. وليضربن بخمرهن على جيوبهن. މޭމަތި ނިވާވާ ގޮތަށް ބުރުގާތައް އެލުވާލާށޭ ތިރިއަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުރުގާ އަޅުއްވަން އެކަލާނގެ އަމުރު ކުރެއްވި ގޮތް އެއީ. އެކަމަކު އެގޮތަކަށް ނޫން މި އަޅަނީ. ﷲ އެންގެވި ގޮތް ނޫން ގޮތަކަށް އަޅާގެން އެ އެޅި ކަމަކަށް ނުވާނެ. ހީލަތަކަށް ވާނީ އޭރަށް. އެ ވާނީ ހީލަތަކަށް އޭރަކަށް. ﷲ އަކަށް އެއްވެސް މީހަކަށް ހީލަތެއް ނެހެދޭނެ. މަކަރެއް ނެހެދޭނެ. ﷲ އެންގެވި ގޮތަށް ނިވާވީމަ، ނިވާވި ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގަންނަވާނީ. ކޮންމެއަކަސް ގިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް މީ، ނިވާކަން ކުޑަ ހެދުންތައް އަޅާގެން އަންހެނުންތައް ފާޅުވުން، އެމީހުން ގިނަވެގެން ދިޔުން. އެމީހުންނާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، لا يدخلن الجنة، އެފަދަ އަންހެނުން ސުވަރުގެއަކަށް ނުވަންނާނެތޭ. ولا يجدن ريحها، އަދި ކިޔެންހޭ އެތަނުގެ ވަސްވެސް އެއިން އަންހެނަކަށް ނުލިބޭނެ، ސުވަރުގޭގެ ވަސްވެސް. وإن ريحها ليوجد من مسيرة كذا وكذا، އެތަނުގެ ވަސް އެވެނި މިވެނި ދުރުމިނަކަށް ފެތުރިފަވޭ. އެހެން ރިވާޔަތެއްގައި އައިސްފަވޭ، 500 އަހަރުގެ ދުރުމިނަށް ސުވަރުގޭގެ ވަސް ފެތުރިފަވޭ. 500 އަހަރުގެ ދުރުމިނަށް. އެތަނުގެ ވަސްވެސް އެއިން ކަނބަލަކަށް ނުލިބޭނެ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ. ސުވަރުގެ ނުވަންތާ އެތަނުގެ ވަސްވެސް. އޭގެ މާނަޔަކީ ނުވަދެވޭނެ ދުވަހަކުވެސް ސުވަރުގެއަކަށް. އެގޮތަށް ރިވާޔަތްތަކުގަ މިއަންނަނީ ވަސްވެސް ނުލިބޭނެ. އެމީހުން ޖަމަލެއް ތިނޯހެއްގެ ފަގައިން ވަދެއްޖައުމަށް ދާންދެން ސުވަރުގެއަކަށް ނުވަންނާނެ. މިކަހަލަ ޢިބާރާތްތައް މި ހުންނަނީ އައިސްފަ. މި ހަމަ ހުރިހާ ބަހަކުން ބޭނުން ކުރެވޭ ޢިބާރާތްތައް މި ހުންނަނީ ކަމެއް އިންތިހާ ދަރަޖައިން ކަމެއް ނުވާނެކަން ބަޔާން ކުރުމަށްޓަކާ. އިންތިހާ ދަރަޖައިން ކަމެއް ނުވާނެކަން ބަޔާން ކުރެއްވުމަށްޓަކާ އަންނަ ޢިބާރާތްތައް މި ހުރިހާ ބަހަކުން ވެސް. ކީރިތި ޤުރުއާނުގަ އެ ﷲގެ އާޔަތްތަކަށް ބޮޑާވެރިވެ ކާފިރުވި މީހުން، އެމީހުން ސުވަރުގެއަކަށް ނުވަންނާނެ. لا يدخلون الجنة حتى يلج الجمل في سم الخياط. ޖަމަލެއް ތިނޯހެއްގެ ފަގައިން ވަދެއްޖައުމަށް ދާންދެން އެމީހުންނަކަށް ސުވަރުގެއަކަށް ނުވަދެވޭނެތޭ. މާނަޔަކީ ކޮބާ؟ ދުވަހަކުވެސް ނުވަންނާނެ ސުވަރުގެއަކަށް. މިތާނގެ ޙަދީޘް ކުރައްވަނީ، ولا يجدن ريحها، އެފަދަ އަންހެނުންނަށް ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭނެ. ހާދަ ބޮޑު ވަޢީދެކޭ މިއޮތީ. ހާދަ ވަރުގަދަ ވަޢީދެކޭ. އެހެންކަމުން މި ކަންތައްތަކަށް ސަމާލުވާން ޖެހޭ. އަޅުގަނޑުމެން މުސްލިމު އަންހެނުން ޚާއްޞަކޮށް ނިވާވާން ޖެހޭނެ، ނިވާ ވާން އަންގަވާފަވާ ގޮތަށް. އަނެއް ޢަލާމާތެއް ގޮތުގަ މިއޮތީ صدق رؤيا المؤمن، މުއުމިނު މީހާގެ ހުވަފެން ސީދާވުން. ފަހު ޒަމާނުގެ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް މުއުމިނުންނަށް ފެންނަ ހުވަފެން ސީދާވުން. އެއީ ކީއްވެގެން ހިނގާ ކަމެއް މީ؟ ފަހު ޒަމާނުގަ އިމްތިޙާނުތައް، ފިތުނަތައް އެހާ ގިނަވެގެން ދާނެ، މުއުމިނެއްގެ ގޮތުގަ ހުންނަ މީހާޔަށް ކޮންމެސް ވަރަކަށް ﷲ ގެ ޙަޟްރަތުން އިލްހާމެއް ނުވަތަ ރޫޙާނީ ކޮންމެސް ކަހަލަ އިޝާރާތްތަކެއް އޭނައަށް ނުވާ ކަމުގަ ވަންޏާ، އޭނައަށް ކިހިނެއް ދީންމަތީގަ އެވަގުތުގަ ހުރެވޭނީ؟ ކިހިނެއް ހުންނާނީ ދީންމަތީގަ؟ އެއްވެސް ކަހަލަ އިޝާރާތެއް ﷲ ގެ ޙަޟްރަތުން ތިބާޔަކީ ރަނގަޅު މީހެކޭ، ތިބާޔަކީ ޙައްޤު ގޮތުގަ ހުރި މީހެކޭ، އެގޮތަށް އޭނަޔަށް ވިސްނޭ ފަދަ އިޝާރާތްތަކެއް އޭނަޔަށް ނުލިބޭ ކަމުގަ ވަންޏާ، ކިހިނެއް ދީންމަތީގަ އެ ޒަމާނުގަ ހުންނާނީ މީހަކު؟ އިންތިހާއަށް މީހުންގެ މަލާމާތްތަކާ، ފުރައްސާރަތަކާ، އަދި ނުބައިކޮށް އުޅޭ މީހުންތައް ކުރިމަތީގަ އުޅެމުން ދިޔުމާ، މިކަންތައްތައް އިންތިހާ ދަރަޖައަށް މީސްތަކުންނަށް މެދުވެރިވެގެން ދާނެ ފަހު ޒަމާނުގަ. ދީންމަތީގަ ހުންނަ މީހާޔަށް ހީވާނީ އަތްމައްޗަށް އަނގުރު އަލިފާންކޮޅެއް ލައިގެން ހުރެވޭހެންނޭ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ. އަނގުރު އަލިފާންކޮޅެއް އަތްމައްޗަށް ލައިގެން އުޅޭ މީހާ ކިހިނެއް އުޅޭނީ އޭނާ؟ އެފަދަ ގޮތަކަށޭ މުއުމިނު މީހާ ފަހު ޒަމާނުގަ ހުންނާނީ. ފިތުނަތައް ގިނަވެގެން ގޮސް، އިމްތިޙާނުތައް ގިނަވެގެން ގޮސް. އެ ޙާލަތުގަ ﷲ ގެ ޙަޟްރަތުން އޭނަޔަކީ ރަނގަޅު މީހެއްކަން ހާމަވާ ފަދަ އިޝާރާތެއް ނުލިބޭ ކަމުގަ ވަންޏާ ކިހާ ބޮޑަކަށް މާޔޫސްވެގެން ހިނގާދާނެ އޭނާ. އެހެންކަމުން ފަހު ޒަމާނުގަ މުއުމިނުންނަށް ފެންނަ ހުވަފެންތައް ސީދާވެގެން ދާނެ. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެ ޙިކުމަތަކީ ފަހު ޒަމާނުގަ މުއުމިނުންނަށް ފެންނަ ހުވަފެންތައް ސީދާވެގެން ދިޔުން. އެއީ ﷲ ގެ ޙަޟްރަތުން އޭނަޔާ އެކުގަ ﷲ ގެ މަދަދުވާކަން ހާމަކޮށްދެއްވުމަށްޓަކާ. ﷲ އޭނަޔާ އެކުގަ ވޮޑިގެން ވާކަން، އޭނަޔަކީ ރަނގަޅު މީހެއްކަން ﷲ ގެ ޙަޟްރަތުން ހާމަވެގެން ދިޔުމަށްޓަކާ ﷲ މެދުވެރި ކުރައްވާ ކަމެއް އެއީ، އޭނަގެ ހުވަފެންތައް ސީދާވެގެން ދިޔުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، إذا اقترب الزمان لم تكد رؤيا المؤمن تكذب. ޤިޔާމަތް ކައިރިވީމާ، މުއުމިނު މީހާޔަށް ފެންނަ ހުވަފެން އޭތި ދޮގުވެގެން ނުދާނެ. ދޮގުވުން ގާތްވެސް ނުވޭ، ކައިރިވެސް ނުވާނެ. މާނައަކީ ދޮގެއް ނުވާނެ އެއްގޮތަކަށްވެސް. މުއުމިނު މީހާ ފެންނަ ހުވަފެން. ދެން ޙަދީޘްފުޅު ކުރަނީ، وأصدقكم رؤيا أصدقكم حديثا. އެވަގުތުގަ ތިޔަބައިމީހުންގެ ތެރެއިން ހުވަފެން އެންމެ ސީދާވެގެން ދާނެ މީހަކީ، ވާހަކަ ދެއްކުމުގަ އެންމެ ތެދުވެރި މީހާއޭ. ތިޔަބައިމީހުންގެ ތެރެއިން ވާހަކަ ދެއްކުމުގަ އެންމެ ތެދުވެރި މީހާއޭ، އޭނަގެ ހުވަފެނެއް އެންމެ ސީދާވެގެން ދާނީ. އެހެންކަމުން މީ ފަހު ޒަމާނުގެ ޢަލާމާތެއް، މުއުމިނުންނަށް ފެންނަ ހުވަފެން ސީދާވެގެން ދިޔުން. އަނެއް ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، كثرة الكذب وعدم التثبت في نقل الأخبار. ދޮގުހެދުން ޢާއްމުވެގެން ދިޔުން. ދޮގުހެދުން ޢާއްމުވެގެން ދިޔުން، އަދި ޚަބަރުތައް ނަޤުލު ކުރުމުގަ އެއްވެސް ކަހަލަ ސާބިތުކަމެއް ނެތުން. އެއްވެސް ގޮތަކަށް ބަލާލުމެއް ނެތުން، ތަޙްޤީޤު ކުރުމެއް ނެތުން، އޭގެ ޙަޤީޤަތެއް ބަލާލުމެއް ނެތުން، ޚަބަރުތައް ނަޤުލު ކުރުމުގަ. ހަމަ ވާހަކައެއް އިވޭއިރަށް އެ ވާހަކަތައް ފެތުރުން. އޭނަ ޚަބަރު ފަތުރާ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ މިހާރު. ހަމަ ޚަބަރުތައް އެ ފަތުރާލަނީ ހަމަ އޭގެ ދޮގު ތެދު ޙަޤީޤަތެއް ބަލާލުމެއް ނެތި. އަދި މީސްތަކުން ވެސް ހަމަ އެފަދަ ކަންތައްތައް ކުރަމުން އެދަނީ، ވާހަކަތައް ފަތުރަމުން އެދަނީ އޭގެ ޙަޤީޤަތެއް ބަލާލުމެއް ނެތި. ދޮގު ހެދުން ޢާއްމުވެފަ މިއޮތީ. މަޖަލަށްވެސް ހަދާލަނީ ދޮގު. މަޖަލަކަށްވެސް ހަދާލަނީ ދޮގު. ތެދު ބުނުން މަދުވެފަ މިއޮތީ. ތެދުވެރިން މަދުވެފަ، ދޮގު ހެދުން ޢާއްމުވެގެން ގޮއްސަ މިއޮތީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ، يكون في آخر الزمان أناس، ފަހު ޒަމާނުގަ އަންނާނެތޭ ބަޔަކު، يحدثونكم ما لم تسمعوا أنتم ولا آباؤكم. ތިޔަބައިމީހުންނަށް އެމީހުން ވާހަކަ އެއްޗިހި ބަޔާންކޮށްދޭނެތޭ، ތިޔަބައިމީހުން ވެސް ދުވަހަކު އަޑުއަހާފަ ނުވާ، ތިޔަބައިމީހުންގެ ކާބަފައިން ވެސް އަޑުއަހާފަ ނުވާ ކަހަލަ ވާހަކަތައް އެމީހުން ގެންނާނެތޭ. فإياكم وإياهم، ތިޔަބައިމީހުން އެމީހުން ކިބައިން ރައްކާތެރިވާށޭ. ތިޔަބައިމީހުން އެމީހުން ކިބައިން ރައްކާތެރިވާށޭ. ފަހު ޒަމާނުގެ ޢަލާމާތެއް. އަނެއް ޢަލާމާތެއް ގޮތުގަ ބަޔާން ކުރައްވަނީ، كثرة شهادة الزور وكتمان شهادة الحق. ދޮގު ހެކި ދިނުން ގިނަވެގެން ދިޔުން، ދޮގު ހެކި ދިނުން، އަދި ތެދުވެރި ހެކި ދިނުން މަދުވެގެން ދިޔުން. ހައްގަށް ހެކި ދިނުން މީހުން ވަންހަނާކޮށް، ދޮގު ހެކި ދިނުން ގިނަވެގެން ދިޔުން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ ކޯޓުތަކުގަޔާ އަދި އާއްމު މުޖުތަމަޢުތަކުގަވެސް މީސްތަކުން ހަމަ ހެކި ދޭކަށް ނުބަލާ، އެއީ ކިހާވަރެއްގެ ކަމެއް ކަމެއް. އެއީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ހިމެނިގެން ވާ ފާފައެއް އެއީ ދޮގު ހެކި ދިނުން. އެއީ ދޮގު ހެކީގެ ސަބަބުން ބައެއްފަހަރު މައުސޫމު މީހެއްގެ ފުރާނަ ވެސް ގެއްލިގެން އެބަދޭ ބައެއްފަހަރު ދޮގު ހެކީގެ ސަބަބުން. މީސްތަކުންނަށް ބޮޑެތި ބޮޑެތި އަދަބުތައް، ޢުޤޫބާތްތައް ލިބިގެން އެބަދޭ މި ދޮގު ހެކީގެ ސަބަބުން. މައި ބޮޑުވެގެންވާ ފާފައެއް. ދޮގު ހެކި ދިނުން އާއްމުވެގެން ދާނެ. ފަހު ޒަމާނުގަ ޤިޔާމަތް ކައިރިވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن بين يدي الساعة شهادة الزور وكتمان شهادة الحق. ޙަދީޘްފުޅު ކުރަނީ ޤިޔާމަތުގެ ކުރިއަށް އަންނާނެ، މާނަ ޤިޔާމަތް ކައިރިވީމާ ވާނެ شهادة الزور، ދޮގު ހެކި ދިނުން. ދޮގު ހެކި ދިނުން އަދި ހައްގަށް ހެކި ދިނުން މީސްތަކުން ވަންހަނާ ކުރުން. ތެދު ހެކި ދިނުން ވަންހަނާކޮށް، ދޮގު ހެކި ދިނުން ގިނަވެގެން ދިޔުން އަންނާނެ އަދި ޤިޔާމަތުގެ ކުރިއަށް. އަނެއް ޢަލާމާތެއް ގޮތުގަ މަތި كثرة النساء وقلة الرجال، އަންހެނުން ގިނަވުން، ފިރިހެނުން މަދުވުން. އަންހެނުން ގިނަވުން، ފިރިހެނުން މަދުވެގެން ދިޔުން. މިހާރުވެސް ގިނަ މުޖުތަމަޢުތަކުގަ، ގިނަ ޤައުމުތަކުގަ އަންހެނުން ގިނައީ ފިރިހެނުންނަށްވުރެ. މާ ގިނަ އެމީހުން. އަންހެނުން ގިނަވެގެން ދިޔުން، ފިރިހެނުން މަދުވެގެން ދިޔުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إن من أشراط الساعة، ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަވޭ، وتكثر النساء، އަންހެނުން ގިނަވެގެން ދިޔުން، ويقل الرجال، ފިރިހެނުން މަދުވެގެން ދިޔުން، حتى يكون ل50 امرأة القيم الواحد. އެއީ 50 އަންހެނުން ބަލަހައްޓާނެ އެންމެ ފިރިހެނަކު ހުރެއްޖައުމަށް ދާންދެން. ގާތްގަނޑަކަށް 50 އަންހެނުންގެ ކަންތައްތައް ބަލަހައްޓަން ހުންނާނެ އެންމެ ފިރިހެނެކޭ. އެ ހިސާބަށް ދާނެ އަދި އަންހެނުން ގިނަވެގެން ގޮސް. 50 އަންހެނުންނަށް މިހުންނަ އެންމެ ފިރިހެނެއް. 50 އަންހެނުން ކަންތައް ބަލަހައްޓާ ދެން އެންމެ ފިރިހެނަކު އަންނަ ޒަމާން އަންނާނެ އަދި ޤިޔާމަތް ކައިރިވީމާ. އަނެއް ޢަލާމާތެއް ގޮތުގަ މިއޮތީ كثرة موت الفجأة، ކުއްލި މަރު ގިނަވުން. ކުއްލި މަރު ގިނަވުން. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަރަށް ގިނަ ކުއްލި މަރުތައް. ކުއްލި މަރޭ މި ކިޔަނީ ހަމަ މީހާ ސަލާމަތުން ހުރެފަ ހަމަ ކުއްލިއަކަށް ކަމެއް ވެލާފަ މަރުވެގެން ދިޔުން. ކުއްލި މަރު އެއީ ނުރައްކާތެރި ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދިވަޑައިގަތް. موت الفجأة، ކުއްލި މަރުން ރައްކާތެރިކަމަށް އެދިވަޑައިގެން ކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތުން. އެކަލޭގެފާނު ކުރެއްވި ދުޢާތަކުގެ ތެރޭގަވޭ، އޭ ﷲ އޭ، ކުއްލި މަރު އައުމުން ރައްކާތެރިކޮށްދެއްވާނދޭ. ކުއްލިއަކަށް މަރުވުމުން ރައްކާތެރިކޮށްދެއްވާނދޭ. ކީއްވެގެން؟ ސަބަބަކީ މަރުވުމުގެ ކުރިން މުއުމިނު މީހާޔަށް އަންނާނެ ތަކުލީފުތައް، ބަލިތައް އަންނާނެ. އެއީ ކީއްވެގެން؟ އެ ބަލީގެ ސަބަބުން އޭނާގެ ފާފަތައް ފުހެވިގެން ދާނެ، ޠާހިރުވެގެން ދާނެ. އޭނާ ﷲ ގެ ޙަޟްރަތާ އޭނާ ބައްދަލު ކުރާއިރުގަ އޭނާގެ މައްޗަށް އެއްވެސް ފާފައެއް ނޯންނާނެ. އެކަމަ ފާފަވެރިން އަޅުގަނޑުމެން މި ތިބީ ގިނަ މީހުން ފާފަވެރިން. ރެޔާ ދުވާލު ފާފަތައް ކުރެވެމުން ދަނިކޮށް ކުއްލިއަކަށް މަރުވީމާ، އޭނަ ފާފަ ފުހެވޭނެ ޒަރީޢާއެއްވެސް ނެތް. އެހެންމާ އެއީ ނުބައިކަމުގެ ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ފާހަގަކުރޭ. އެ މީހާގެ ނުބައިކަމުގެ ޢަލާމާތެއް ގޮތުގަ ކުއްލި މަރަކުން މަރުވެގެން ދިޔުން. އެމަ ކުއްލި މަރުތައް ގިނަވެގެން ދާނެ ފަހު ޒަމާނުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إن من أمارات الساعة، ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަވޭ، أن يظهر موت الفجأة، ކުއްލި މަރު ގިނަވެގެން ދިޔުން. ކުއްލި މަރު ގިނަވެގެން ދިޔުން އެއީ ފަހު ޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް، ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. އަނެއް ޢަލާމާތެއް ގޮތުގަ މިއޮތީ، عود أرض العرب مروجا وأنهارا. ޢަރަބި ކަރަ ހުއިހެއްޕޭ ދަނޑުތަކަކަށް، ކޯރުތަކަކަށް ބަދަލުވެގެން ދިޔުން. ހުއިހެއްޕޭ ދަނޑުތަކަކަށް އަދި ކޯރުތަކަކަށް ބަދަލުވެގެން ދިޔުން. މާނައަކީ މީހުން އެތަނުން ފައިބައިގެން ދާނެ، ފަޅުވެގެން ދާނެ އެތަން. ވަރަށް ގާތް އަޅުގަނޑުމެން ސިކުނޑިން ވިސްނާލީމަސް އަޅުގަނޑުމެން އެބަ އެނގިގެންދޭ އެބަ. އެއީ ޢަރަބި ކަރަ، އެޔަކީ ސަހަރާ ބިން، ހުސް ބިން އޮތްތަނެއް އެއީ. އެއްވެސް ކަހަލަ ގުދުރަތީ ރީތިކަމެއް ނެތް އެތާނގަ. ގުދުރަތީ ރީތިކަމެއް ނެތް. މިއަދު މުސްލިމުންތައް އެތަނަށް ޖަމާވެ އޮންނަނީ މޫސުމްތަކުގަ، ޙައްޖު މޫސުމުގަޔާ ޢުމްރާ މޫސުމުގަ، އެއީ ހަމައެކަނި އަޅުކަމެއް އަދާކުރުމަށްޓަކާ. އެތަން ރީތިވެގެން އެތަން ބަލަން ދާނެ މީހަކު ނުވާނެ. ސަބަބަކީ ޤުދުރަތީ ރީތިކަމެއް ނެތް ﷲ ލައްވާފައި އެތާނގަ. އެވެސް މީސްތަކުން ދުނިޔަވީ އެދުމެއްގަ އެތަނަށް ހިނގާދާނެތީވެ. ފަހު ޒަމާނުގަ އަޅުކަންތައް އެއްކޮށް މީހުން ހިތުން ފިލާގެން ދާނެ. ޙައްޖުގެ އަޅުކަން ހުއްޓިގެން ދާނެ. ގެފުޅު ހަލާކުވެގެން ދާނެ. ދެން އެތާނގަ އަޅުކަމެއް ނެތް. ދެން އެތަން ރީތިވެގެން ބަލަން ދާނެ މީހަކު ނުހުންނާނެތާ. އެތަން ފަޅުވެގެން ދާނެ. ފަހު ޒަމާނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، އެތާނގަ އުޅޭނީ ހަމައެކަނި މިނިކާ ޖަނަވާރެއް. މިނިކާ ޖަނަވާރު އެކަންޏޭ އެތާ އުޅޭނީ. އިންސާނުން ނޫޅޭނެ އެތާނގަ. އެތަން އެއްކޮށް ފަޅުވެގެން ދާނެ. އެއީ ފަހު ޒަމާނުގެ ޢަލާމާތެއް. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، لا تقوم الساعة حتى تعود أرض العرب مروجا وأنهارا. ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ، ޢަރަބި ކަރަ މުއި ހެއްޕޭ ދަނޑުތަކަކަށް އަދި ކޯރުތަކަކަށް ބަދަލުވެއްޖައުމަށް ދާންދެން. ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ. މާނައަކީ އެތަން އެއްކޮށް ފަޅުވެގެން ގޮސްފުމަށް ދާންދެން ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ. އަނެއް ޢަލާމާތެއް ގޮތުގަ މިއޮތީ، كثرة المطر وقلة النبات. ވާރޭ ވެހުން ގިނަވުން، އެކަމަކު ބިމުން ގަސް ފަޅާލެއް މަދުވުން. ވާރޭ ވެހުން ގިނަވުން، އެކަމަކު ބަރަކާތް، އެ ވާރޭގެ ބަރަކާތް ކެނޑިގެން ދިޔުން، އެ ފެނުގެ ބަރަކާތް ކެނޑިގެން ދިޔުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، لا تقوم الساعة حتى يمطر الناس مطرا عاما. ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ، މީސްތަކުންގެ މައްޗަށް ބޯކޮށް ވާރޭ ވެހޭނެޔޭ، އެކަމަކު ولا تنبت الأرض شيئا، އެކަމަކު ބިމުން އެއްވެސް އެއްޗެއް ނުފަޅާނެ އޭގެ ސަބަބަކުން. ބަރަކާތެއް ނެތް ފެން ވެހިގެން ދާނެ. ބަރަކާތެއް ނެތް ފެން. ދެން މިއޮތީ އަނެއް ޢަލާމާތެއް ގޮތުގަ، حصر الفرات عن جبل من ذهب. ފުރާތު ކޯރުން ރަން ފަރުބަދައެއް ނިކުތުން. ފުރާތު ކޯރުން ރަން ފަރުބަދައެއް ކަޝްފުވެގެން ދިޔުން. ފުރާތު ކޯރު ބޮޑު ކޯރެއް އެއީ، ތުރުކީން ފެށިގެން ގޮސް އިރާގާ ހަމަޔަށް އޮތް ކޯރެއް އެއީ. އެ ކޯރުގެ ވަކި ހިސާބަކުން ރަނުގެ ބޮޑު ފަރުބަދައެއް ނިކުމެގެން އަންނާނެ. އެއީ ފަހު ޒަމާނުގެ ޢަލާމާތެއް، ޤިޔާމަތުގެ ޢަލާމާތެއް. ރަނުގެ ފަރުބަދައެއް. ރަނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ހެއްދެވީއްސުރެ އިންސާނުންގެ ހިތުގަ އެޔަކާ މެދުގަ ލޯބި ޖައްސަވާފައިވާ އެއްޗެއް. އަދި ހުރިހާ ޒަމާނެއްގަވެސް އެއްޗިހީގެ އަގެއްގެ ގޮތުގަ ކަނޑައެޅިފަ އެވަނީ ރަނާ ރިހި. އެހެންމާ ރަން ވީމާ މީސްތަކުންގެ ލޯތައް ބޮޑުވެގެން ދާނެތާ. މީސްތަކުންގެ ލޯތައް ބޮޑުވެގެން ދާނެ. އެއީ މީސްތަކުންގެ ހިތުގަ އެންމެ ބޮޑަށް ލޯބި ޖެހިފައިވާ އެކެތި. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، زين للناس حب الشهوات من النساء والبنين والقناطير المقنطرة من الذهب والفضة. މީސްތަކުންގެ ހިތްތަކުގަ ވަނީ ލޯބި ޖެއްސެވިފައޭ. ކޮން އެއްތަކެއްޗީގެ ލޯތްބެއް؟ އަންހެނުންގެ ލޯބި، ދަރިންގެ ލޯބި، ރަނާ ރިހީގެ ފުނިވަރުތަކުގެ ލޯބި. އެއީ މީސްތަކުންގެ ހިތްތަކުގަ ލޯބި ޖެއްސިފައިވާ ތަކެތި އެއީ. ޤުދުރަތީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ހިތްތަކުގަ ލޯބި ޖައްސަވާފައިވާ ތަކެތި އެއީ. އޭގެ ތެރޭގަ ރަން އެއީ އެންމެ ބޮޑު އެކަތި އެއީ. ރަން ފަރުބަދައެއް އެތަނުން ނިކުންނައިރުގަ ވާނީ ކިހިނެއް؟ ކުޑަކުޑަ ރަން ކޮޅެއް ނޫނޭ މި ނިކުންނަ، ރަން ބޮޑު ފަރުބަދައެއް ކަޝްފުވެގެން ދާނެ ކޯރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، لا تقوم الساعة، ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ، حتى يحصر الفرات عن جبل من ذهب. ފުރާތު ކޯރުން ރަން ފަރުބަދައެއް ކަޝްފުވެއްޖައުމަށް ދާންދެން، يقتتل الناس عليه، މީސްތަކުން އޭގެ މައްޗަށް ހަނގުރާމަކޮށް ޤަތުލުވެ އުޅޭނެތޭ. ބައެއް ރިވާޔަތްތަކުގައިވޭ، ކޮންމެ ހާހަކުން 999 މީހުން ޤަތުލުވެގެން ދާނެ. އެއަށް އޮޅުލަން ހަދައިގެން. އެއަށް އޮޅުލަން ހަދައިގެން. އޭގެ އަޑު އިވުނު އެންމެން އެ ދޮރަށް ޖަމާވާނެތާ. ބޮޑު މުދާގަނޑެއް މި ނިކުތީ، ރަން، ހުރިހާ މުދަލެއްގެ އަސްލު. ބޮޑު ފަރުބަދައެއް އެ ނިކުތީ. ކިހާ ބަޔަކު ދާނެ އެއަށް އޮޅުލަން؟ އެއަށް އޮޅުލަން ހަދައިގެން މީހުންތައް، އޭގެ މާނައެއް ނޫން އެއީ ސީދާ ހަމަ 999އަކުން، ކޮންމެ ހާހަކުން 999އެކޭ. މާނައީ ގިނަ ބަޔަކު ޤަތުލުވެގެން ދާނެ އެއަށް އޮޅުލަން ހަދައިގެން. ކޮންމެއަކަސް އެވެސް ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢަލާމާތެއް. ދެން މިއޮތީ كلام السباع والجمادات للإنس. މިނިކާ ޖަނަވާރު އެއްޗިހި އަދި ފުރާނަ ނެތް އެއްޗިހި ވާހަކަ ދެއްކުން ފަހު ޒަމާނުގަ. މިވެސް ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން މީސްތަކުންނަށް ހާމަކޮށްދެއްވުމަށްޓަކާ ފާޅުވެގެންދާ ޢަލާމާތެއް. ސަބަބަކީ ފަހު ޒަމާނުގަ އެ ތަޞައްވުރު ކުޑަވެގެން ދާނެ. ﷲ ވޮޑިގެންވާކަން. މީސްތަކުންގެ ހިތްތަކަށް އެ ތަޞައްވުރު ކުޑަވެގެން ދާނެ، ފިތުނަތައް ގިނަވެގެން ދިޔަ ދިޔައިނު. އެހެންކަމުން މި ކަހަލަ ކަންތައްތައް މީސްތަކުންނަށް ފެނުނީމާ، އަދި ޚާއްޞަކޮށް އީމާންކަމެއް ހިތުގަ ހުރި މީހަކަށް މި ކަހަލަ ކަންތައްތައް ފެނުނީމާ، ﷲ ވޮޑިގެންވާކަން އޭނާއަށް ޔަގީންވެގެން ދާނެ. ދެން ބާކީ އޮތް ބައި ދެން އަންނަ ރެޔަކު، ދެން އަންނަ ރެޔަކު އިންޝާﷲ ބޮޑެތި ޢަލާމާތްތައް ވެސް ފެށިގެން ދާނެ، ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތައް ވެސް، ކުދި ޢަލާމާތްތައް ނިމި، ބޮޑެތި ޢަލާމާތްތައް އިންޝާﷲ ފެށިގެން ދާނެ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.